హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము దక్షిణుచే యజ్ఞ నిర్వహణము అనేటువంటి కొత్త అధ్యాయాన్ని ఈ రోజు నుంచి మనము ప్రారంభించుకుంటూ ఉన్నటువంటిది. సో ఇంతకుముందు మనము ఈ 4వ స్కందంలో 6వ అధ్యాయం వరకు పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు కొత్త అధ్యాయమైనటువంటి దక్షుడు నిర్వహించినటువంటి యజ్ఞము శివుని చేత అది అంటే ధ్వంసం చేయబడి, అలాగే దక్షుడు కూడా సంహరించబడినటువంటి పరిస్థితి. తదుపరి బ్రహ్మ దేవతలు వాళ్ళందరూ కలిసి శివుని దగ్గరికి వచ్చేసి శివుణ్ణి ప్రసన్నం చేసుకున్న కారణంగా తిరిగి దక్షుడి చేత యజ్ఞ నిర్వహణము జరుగుతూ ఉన్నటువంటిది మనము చూడబోయేటువంటిది. హరే కృష్ణ. సో 108 హరే కృష్ణ. సో ఈ అధ్యాయంలోని 1 మరియు 2వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా మనము ఈ శ్లోకాలని తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో 7వ అధ్యాయము 4వ స్కందంలోని 7వ అధ్యాయము దక్షుని చేత యజ్ఞ నిర్వహణము అనున్నది ఈరోజు మనము చూడబోతూ ఉన్నటువంటి ఈ అధ్యాయము. అయితే పూర్వము మనం చూసినటువంటి అధ్యాయంలో, ఎందుకంటే అంతకుముందు అధ్యాయము 5వ అధ్యాయము దక్ష యజ్ఞ విధ్వంసం, దక్షుడు తలపెట్టినటువంటి యజ్ఞము శివుని చేత విధ్వంసము కావించబడినటువంటి స్థితిని హరే కృష్ణ. సో దక్షుడు
తలపెట్టినటువంటి యజ్ఞము శివుని ద్వారా విధ్వంసము జరిగినటువంటి స్థితి అంతకుముందు. దానికి పూర్వము సతీదేవి దేహత్యాగం చేసినటువంటి విషయము. సో మరి శివునికి యజ్ఞ భాగాలు ఇవ్వని కారణంగాను, అలాగే శివుని భార్య అయినటువంటి సతీదేవి అక్కడ దేహాన్ని త్యజించినటువంటి కారణము, వీటన్నిటి కారణంగా శివుడు కోపావస్తుడైనటువంటి అతడు తన యొక్క అంశ అయినటువంటి వీరభద్రుడు ద్వారా దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞాన్ని విధ్వంసం చేసినటువంటి పరిస్థితి అంతకుముందు శ్లోకం. ఆ దక్ష యజ్ఞాన్ని విధ్వంసం చేయడమే కాకుండా మరి దక్షుడి యొక్క మెడను కూడా నరికివేయడం, ఆ తలని యజ్ఞాల్లో దక్షిణ యజ్ఞంలో సమర్పించేసి అది భస్మమైనటువంటి పరిస్థితి ఉంది. అక్కడ మరి ఆ యజ్ఞము భగ్నమైనటువంటి పరిస్థితులలో ఇక ఆ యజ్ఞాన్ని పూర్తి కావించడానికి దేవతలు, గాయపడినటువంటి దేవతలు, క్షతగాత్రులైనటువంటి దేవతలు వాళ్ళందరూ కూడా మరి బ్రహ్మదేవుడి దగ్గరకు వెళ్ళడము. ఆ బ్రహ్మదేవుడు వారందరినీ తీసుకొని శివుని యొక్క ఆవాస స్థానమైనటువంటి కైలాసానికి వచ్చినటువంటి సందర్భాన్ని, ఆ కైలాసం యొక్క వర్ణన, ఆ ఐశ్వర్యాన్ని, కైలాసం ఏ విధంగా మహోన్నతంగా ఉన్నది అనేటువంటి విషయాలను మనము పూర్వపు అధ్యాయమైనటువంటి 6వ అధ్యాయం బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట, ఆ వచ్చే క్రమంలో ఆ కైలాసం యొక్క మహాత్యాన్ని వారందరూ కూడా దర్శించుకున్నటువంటి విషయాలను మనము అక్కడ చూసినటువంటిది. తదుపరి వాళ్ళు ఒక మహా వటవృక్షం కింద శివుడు వీరాసనంలో ఆసీనుడై ఉండి పరతత్వ జ్ఞానాన్ని మరి సిద్ధులకు, ముఖ్యంగా మహర్షి నారదుడుకు బోధిస్తూ ఉన్నటువంటి అంశాలను వారు చూడడము. సో అక్కడికి వచ్చినటువంటి బ్రహ్మతో సహా అక్కడికి వచ్చినటువంటి దేవతల్లో ఇంద్రుడు మరియు ఇతర దేవతలు ఆ శివునికి చేతులు జోడించి ముకులిత హస్తులై ఆయనకి వందనాలు సమర్పించినటువంటి విషయాన్ని, తదుపరి వారిని గమనించినటువంటి శివుడు లేచి నిలబడి మరి తన జనకుడైనటువంటి బ్రహ్మకు వందనాలు అర్పించినటువంటి విషయం. ఆ విధంగా వందనాలను స్వీకరించిన తదుపరి బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయడానికి అతన్ని కొనియాడుతూ ఆయన్ని కీర్తిస్తూ జరిపినటువంటి శ్లోకాలను మనము పూర్వపు అధ్యాయంలో చూసినటువంటిది. సో చెప్పి ఆయనను ఆ విధంగా కొనియాడుతూనే మరి కామ్యకర్మ రతులైనటువంటి వారు భౌతిక అంశాల ఎడ భేదభావ దృష్టిని కలిగినటువంటి వారు ఆ విధంగా చేశారు. అందులో దక్షుడు ఆ భేద దృష్టిని కలిగినటువంటి కారణంగానే అతడు భగవంతుని చేత శిక్షించబడి, ఎందుకంటే ఆధ్యాత్మిక జ్ఞానాన్ని కోల్పోయినటువంటి వాళ్ళు అవుతారు కనుక అలా భగవంతుని చేత శిక్షించబడే వాళ్ళే కదా. కాబట్టి ఓ దేవా అంటూ బ్రహ్మ ఆయన్ని కీర్తిస్తాడు. నీ యొక్క కరుణ చేత యజ్ఞ నిర్వాహకుడికి ప్రాణమును తిరిగి వచ్చుగాక, భగుడు తన కన్నులను తిరిగి పొందుగాక, భుగువు మీసాలను పొందునుగాక, పూషుడు దంతాలను తిరిగి పొందునుగాక. ఓ పరమశివ, నీ సైనికుల వల్ల క్షతగాత్రులైనటువంటి దేవతలు మరియు ఋత్విజులు నీ యొక్క అనుగ్రహం చేత శీఘ్రమే స్వస్థతను పొందుదురుగాక. ఓ యజ్ఞ విధ్వంసక, నీ యొక్క యజ్ఞ భాగమును నీవు స్వీకరించి యజ్ఞమును సంపూర్ణమైనట్లు చేయుదుగాక అంటూ ఆయన 6వ అధ్యాయంలో ఆ బ్రహ్మదేవుడు ఆయనని కీర్తించినటువంటి విషయాలను చూసి, సో ఇక ఈరోజు మనం ప్రారంభించుకునేటువంటి ఈ అధ్యాయంలో 7వ అధ్యాయమైనటువంటి దక్షుని చేత యజ్ఞ నిర్వహణం, అంటే యజ్ఞం తిరిగి నిర్వహించబడుట అనున్నది ఇందులో. సో ఈ క్రమంలో మరి ఆ ప్రసన్నుడైనటువంటి శివుడు
దక్షునికి తిరిగి అంటే దక్షుని తిరిగి జీవింపచేయుట, అతనికి మేక తలను ఇవ్వడం, అలాగే మిగిలిన వారిని కూడా అనుగ్రహించడం. ఆ తదుపరి దక్షుడు నిర్వహిస్తున్నటువంటి యజ్ఞానికి విష్ణు భగవానుడు రావడము, అప్పుడు వాళ్ళందరూ విష్ణు భగవానుడిని కీర్తించడము, తదుపరి విష్ణు భగవానుడు వారికి బోధనలు చేసి ఆ యజ్ఞ భాగాలు చేసేటువంటి ఈ విధంగా యజ్ఞాన్ని పరిపూర్ణమయ్యే విధంగా ఈ అధ్యాయంలో మనము చూడబడేటువంటిది. సో ఈ క్రమంలో మనం ఈరోజు 1 మరియు 2వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ శ్లోకాలను 2 శ్లోకాలను మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము అయినటువంటి దక్షుని చేత యజ్ఞ నిర్వహణ, అంటే యాక్చువల్గా తిరిగి నిర్వహణ ఇది. ఎందుకంటే ఏదైతే తలపెట్టాడో అది ఆగిపోయినటువంటిది. సో ఆ విధంగా అంటే ప్రారంభించినటువంటి యజ్ఞాన్ని తిరిగి మరలా ధ్వంసం చేయబడినటువంటిది తిరిగి కొనసాగిస్తూ ఉన్నటువంటి దాని గురించి ఈ అధ్యాయంలో మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 1వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. అన్మ్యూట్ చేసుకోవచ్చు. ఇచ్చాను. హరే కృష్ణ. మైత్రేయ ఉవాచ ఇత్యజేనాను నీతేనా ఇత్యజేనాను నీతేనా ఇత్యజేనాను నీతేనా భవేన పరితుష్యతా భవేన పరితుష్యతా భవేన పరితుష్యతా అభ్యదాయి మహాబాహో అభ్యదాయి మహాబాహో అభ్యదాయి మహాబాహో రహస్య శ్రూయతామితి రహస్య శ్రూయతామితి రహస్య శ్రూయతామితి. మైత్రేయ ఉవాచ ఇత్యజేనాను నీతేన భవేన పరితుష్యతా ఇత్యజేనాను నీతేన భవేన పరితుష్యతా
అభ్యదాయి మహాబాహో ప్రహస్య శ్రూయతామితి అయ మహాబాహో ఆమితి అభ్యదాయి మహాబాహో ప్రహస్య శ్రూయతామితి మహాబాహో హరే కృష్ణ. మైత్రేయ ఉవాచ ఇత్యజేన పునీతేన భవేన పరితుష్యత అభ్యదాయి మహాబాహో ప్రహస్య శ్రూయతామితి. మైత్రేయ ఉవాచ సూయతామితి. హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు, హరే కృష్ణ. శ్రీరాములు, గిరిజా మాతాజీ. హరే కృష్ణ. ఇద్దరు చదవండి. మైత్రేయ ఉవాచ ఇత్యేజేనానునీతేన భవేన పరితుష్యత అభ్యేధాయి మహాబాహో ప్రహస్య శ్రూయతామితి. హరే కృష్ణ. హరే కృష్ణ. గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మైత్రేయ ఉవాచ ఇత్యజేనానునీతేన భవేన పరితుష్యత అభ్యథాయి మహాబాహో ప్రహస్య శ్రూయతామితి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. ఇతి ఆ విధముగా అజేన బ్రహ్మదేవునిచే అనునీతేన ప్రసన్నము కావింపబడి భవేన శివుడు పరితుష్యత పూర్తిగా సంతుష్టుడై అభ్యదాయి పలికెను. మహాబాహో ఓ విదురా రహస్య నవ్వుచు శ్రూయతాం వినుము ఇతి అనుచు. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ప్లీజ్. మైత్రేయుడు ఇట్లు పలికెను. ఓ మహాబాహుడగు విదురా బ్రహ్మదేవుని పలుకులచే ప్రసన్నుడైన శివుడు అతని ప్రార్థనకు ఇట్లు సమాధానమొసగెను. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 2వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. మహాదేవ ఉవాచ
నాగం ప్రజేష బాలానాం నాగం ప్రజేష బాలానాం నాగం ప్రజేష బాలానాం నాగం ప్రజేశవానాం వర్ణయే నాను చింతయే వర్ణయే నాను చింతయే వర్ణయేనాను చింతే వర్ణయే నాను చింతయే వర్ణయేనాను చింతే దేవమాయాభిభూతానాం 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 దండస్తత్ర ధృతో మయా దండస్తత్ర ధృతో మయా దండస్తృతో మయా దండస్తత్ర ధృతో మయా హరే కృష్ణ మహాదేవ ఉవాచ ఉవాచ నాగం ప్రజేష బాలానాం నాగం ప్రజేష బాలానాం వర్ణయే నాను చింతయే నాగం ప్రజేష బాలానాం వర్ణయే నాను చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా హరే కృష్ణ మహాదేవ ఉవాచ నాగం ప్రజేష బాలానాం వర్ణయే నాను చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా మహాదేవ ఉవాచ హరే కృష్ణ శోభారాణి మాతాజీ సరళాదేవి మాతాజీ చదవండి హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామం. మహాదేవ ఉవాచ నాగం ప్రజేష బాలానాం వర్ణయే నాను చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా. హరే కృష్ణ ప్రభు. ప్రభుజీ మహాదేవ ఉవాచ నాగం ప్రజేష బాలానాం వర్ణయే నాను చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా. శ్రీ కృష్ణ ప్రభుజీ ధన్యవాదాలు.
హరే కృష్ణ. అరుణ మాతాజీ, శ్రీరాములు రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. మహాదేవ ఉవాచ నాగం ప్రదేశ బాలానాం వర్ణయేనాను చింతయే దేవమాయాభిభూతానాం దండః తత్ర ధృతో మయా. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మహాదేవ ఉవాచ నాగం ప్రజేశ బాలానాం వర్ణయేనాను చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా. హరే కృష్ణ ప్రభు. సుబ్బారావు ప్రభు. మహాదేవ ఉవాచ నాగ ప్రజేశ బాలానాం వర్ణయేనామ చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా. హరే కృష్ణ. కోటేశ్వరి మాతాజీ. హరే కృష్ణ గురూజీ. మహాదేవ ఉవాచ నాగం ప్రజేశ బాలానాం వర్ణయేనాను చింతయే దేవమాయాభిభూతానాం దండతత్ర ధృతో మయా. హరే కృష్ణ గురూజీ. హరే కృష్ణ. నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మహాదేవ ఉవాచ నాగం వ్రజేశ బాలానాం వర్ణయేనాను చింతయే దేవమాయాభిభూతానాం దండస్తత్ర ధృతో మయా. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మహాదేవ ఉవాచ. శివుడు పలికెను. అఘం అపరాధము. ప్రజా ఈశా ప్రజాపతి. బాలానాం చిన్న పిల్లల. నవర్ణయే పట్టించుకొనను. నా అనుచింతయే భావింపను. దేవమాయా భగవానుని బాహ్య శక్తిచే. అభిభూతానాం మోహితులైన వారిని. దండః దండము. తత్ర అచ్చట. ధృతః ఉపయోగింపబడినది. మయా నాచే. హరే కృష్ణ. సో భావముపై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదకి జై. పరమశివుడు పలికెను. ఓ జనక బ్రహ్మదేవా దేవతలు కావించిన అపరాధములను నేను పట్టించుకొనను. వారు బాల్యోచిత స్వభావులు. అవివేకులు అయినందున వారి అపరాధములను నేను తీవ్రముగా భావించుట లేదు. కేవలము సరిదిద్దుటకే నేను వారిని
నేను వారిని దండించితిని. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. భాష్యము బై శిల ప్రపాద్ కి జై. శిక్షలు రెండు రకములుగాను. విజేత తన శత్రువుకు విధించున్నది ఒక రకము కాగా, తండ్రి తన పుత్రునకు విధించున్నట్టుది రెండవది. ఈ రెండు రకముల శిక్షల నడుమ అపార భేదము కలదు. శివుడు స్వభావరీత్యా గొప్ప భక్తుడు, వైష్ణవుడు. ఈ విషయమున అతనికి గల నామము ఆశుతోషుడు. సర్వదా ప్రసన్నుడై ఉండును గనుక అతడు క్రుద్ధుడు కాడు. ఏ జీవుని ఎడను అతడు వైరమును శత్రుత్వమును కలిగి ఉండడు. పైగా ఎల్లరి క్షేమమును అతడు వాంఛించును. అతడు ఎవరినేని దండించినచో అది తనయునికి తండ్రి యొసగు శిక్ష వంటిదే. ఏ జీవుడు, ముఖ్యంగా దేవతలు కావించిన అపరాధమును కూడా తీవ్రముగా భావింపనందున శివుడు తండ్రి వంటి వాడై ఉన్నాడు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయినితాయి కృపా ప్రదాయినే గౌరకథాదామదాయ నగర గ్రామ తారిణి. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిద్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 4వ స్కందము, అందులో ఈరోజు 7వ అధ్యాయాన్ని ప్రారంభించుకున్నటువంటిది. సో ఈ 7వ అధ్యాయము దక్షిణ చేత యజ్ఞ నిర్వహణము అనేటువంటిది ఈ 7వ అధ్యాయం. సో ఏ విధంగా తిరిగి దక్షుడి చేత ఈ యజ్ఞం నిర్వహింపబడుతుంది, అలాగే మరి ఆ శివుని చేత శిక్షించబడినటువంటి దక్షుడు తర్వాత ఇతరులు ఏ విధంగా తిరిగి స్వస్థత వారికి చేకూరినది అనేటువంటి అంశాలు. సో మరి ఆ విధంగా స్వస్థత చేకూరిన తదుపరి వారు యజ్ఞాన్ని కొనసాగించడము ఋత్వికులు కానీ వాళ్ళందరూ చేస్తూ ఉన్నటువంటి పరిస్థితి. సో ఆ క్రమంలో మరి
ఆ యజ్ఞం నిర్వహణ దగ్గరకు విష్ణు భగవానుడు కూడా ప్రత్యక్షం అవడము, అప్పుడు వారందరూ అక్కడ ఉన్నటువంటి వారందరూ కూడా ఆ విష్ణు భగవాను కీర్తించడం, తదుపరి ఆయన ఆ యజ్ఞానికి అంటే ఆ యజ్ఞ ప్రసాదాన్ని మిగిలిన వాళ్ళందరూ కూడా తీసుకొని ఆ యజ్ఞాన్ని పరిపూర్ణం చేయడం అనేటువంటిది ఈ అధ్యాయంలో మనము చూడబోయేది. సో మరి ఈ క్రమంలో ఇంతకుముందు చెప్పినట్లుగా మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను చూసాం. ఎందుకంటే చివరి శ్లోకం యొక్క భాష్యంలో మనకి పూర్వపు అధ్యాయమైనటువంటి బ్రహ్మదేవుడు శివుణ్ణి ప్రసన్నుని చేయుట అనేటువంటి దగ్గర మనకి యజ్ఞ నిర్వహణ, ఈ కలియుగంలో మనం ఏ విధమైనటువంటి యజ్ఞాన్ని నిర్వహించవచ్చు అనేటువంటి దానికి శ్రీల ప్రభుపాదుల వారు పతిత జీవులమైనటువంటి మంద బుద్ధులమైనటువంటి మనకి ఏ విధంగా యజ్ఞము నిర్వహించవచ్చును అనేటువంటి విషయాన్ని వారు తెలియచేసినటువంటి విషయాన్ని మనము నిన్నటి శ్లోకం యొక్క భాష్యంలో శ్రీల ప్రభుపాదుల వారు ఇచ్చారు. ఎందుకంటే యజ్ఞ నిర్వహణము అనేటువంటిది భగవంతుణ్ణి ఇతర దేవతలను సంతృష్టి చేయడానికి అనేది మరి భగవద్గీతలో ఆ భగవంతుడు చెప్పినప్పటికీ, మరి ఇప్పుడున్నటువంటి ఈ పరిస్థితులలో యజ్ఞ నిర్వహణము, అందరిని దేవతలను సంతుష్టపరచడము అనేటువంటిది కష్టతరమైనటువంటి, కానీ మరి ఇది ఆ యజ్ఞంలో పాల్గొని దేవతలందరినీ ఆహ్వానించవలసి, ఆ యజ్ఞ నిర్వహణ కఠినమైనప్పటికీ, మరి అలాగే ఖరీదైనటువంటి యజ్ఞాన్ని నిర్వహించుట కానీ దేవతలను మరి ఆమంత్రించడం కానీ కలియుగంలో సాధ్యం కాదు అని, కానీ మరి ఆ నామ సంకీర్తన యజ్ఞము ద్వారా ఆ భగవంతుణ్ణి నామాన్ని కీర్తిస్తూ చేసేటువంటి నామ సంకీర్తన యజ్ఞం, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ సంకీర్తనం చేసి తదుపరి ప్రసాద వితరణం చేస్తే అదే యజ్ఞం పరిపూర్ణం అవుతుంది. ఆ భగవంతుణ్ణి తృప్తి, ఎందుకంటే ఒక ఆఫీసులో బాస్ సంతృప్తి పొందితే మిగతా వాళ్ళంతా కూడా ఆ ఆఫీస్ సంతృప్తి అవుతున్నట్లుగా, మరి యజ్ఞం ఎవరి కోసం నిర్వహించవలనో ఆ విష్ణు ఆ భగవంతుడే సంతృప్తి అయినప్పుడు మిగతా అందరూ కూడా సంతృప్తి అవుతుంది. కనుక ఆ విధంగా మరి దేవతలందరినీ కూడా నామ సంకీర్తన యజ్ఞం ద్వారా ఈ కలియుగంలో అందరు దేవతలను కూడా సంతృప్తి పరచవచ్చు అనేటువంటి, అది ప్రసన్నులు అవుతారు, అప్రయత్నంగానే ప్రసన్నులు అవుతారు అనేటువంటిది చెప్పి ముగించినటువంటిది. సో ఇక మరి దక్షుడు ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నాడు, మరి బ్రహ్మ ఆయన్ని శివుణ్ణి ప్రసన్నుని చేసినట్లుగా తెలిసింది మనకి. అందుకే బ్రహ్మదేవుడు అంటాడు, ఓ యజ్ఞ విధ్వంసక, నీ భాగాలను నీవు స్వీకరించి యజ్ఞమును సంపూర్ణం కావించడానికి అనుమతించు దక్షుడికి అంటూ, అలాగే వాళ్ళందరినీ తిరిగి యథావిధిగా ఆ యజ్ఞాన్ని నిర్వహించే విధంగా చెయ్యి అని బ్రహ్మదేవుడు శివుణ్ణి వేడుకోవడం ద్వారా శివుడు ప్రసన్నమైనటువంటి విషయాన్ని ఇక్కడ మైత్రేయుడు చెప్తూ ఉన్నాడు. అందుకే మొదటి శ్లోకంలో చెప్పబడుతున్నటువంటిది, మైత్రేయ ఉవాచ ఇత్యజేనాను నీతేన భవేన పరితుష్యత అభ్యదాయి మహాబాహో ప్రహాస్య శ్రూయతామితి. మైత్రేయుడు విదురుడితో కొనసాగిస్తూ ఉన్నాడు, ఓ మహాబాహుడైన విదురా, బ్రహ్మదేవుడు ఆ విధంగా పలికినటువంటి పలుకులకు ప్రసన్నుడైనటువంటి శివుడు. సో అందుకే చెప్తున్నారు ఇక్కడ, అనునీతేనా ప్రసన్నము కావించబడి, ఇది అజేన అంటే అజేన అంటే ఇక్కడ బ్రహ్మదేవుడు, ఆ బ్రహ్మదేవుని యొక్క మాటలకు, ఆ బ్రహ్మదేవుడు ఆయన్ని స్తుతించినటువంటి ఆ స్తుతులకు ప్రసన్నుడైనటువంటి ఎవరు, భవేన శివుడు. ఎలా ప్రసన్నుడయ్యాడంటే పరితుష్యత, పూర్తిగా సంతుష్టుడయ్యాడట. అభ్యుదాయి, ఇక పలుకుతున్నాడు, సంతృష్టుడైనటువంటి ఆయన ఈ విధంగా పలుకుతున్నాడు. ఎలా పలుకుతున్నాడంటే ప్రహాస్య శ్రూయతామితి. సో నవ్వుచు ఆయన పలికినటువంటి ఆ పలుకులను, అంటే ఆ శివుడు
ఆ బ్రహ్మదేవుడు కావించినటువంటి ప్రార్థనలకు సమాధానంగా చెప్తూ ఉన్నాడట. ఏం సమాధానం చెప్తున్నారో చెప్తున్నారు. ఇక 2వ శ్లోకంలో ఆ మహాదేవుడైనటువంటి శివుడు ఏమి చెప్పాడో చెప్తున్నారు ఇక్కడ. సో 2వ శ్లోకం ఏమని, మహాదేవ ఉవాచ, మహాదేవుడైనటువంటి శివుడు ఈ విధంగా పలికాడు అని చెప్తున్నాడు. ఏమంటున్నాడట శివుడు, నాగం ప్రజేష బాలానాం వర్ణయేనాను చింతయే దేవమాయాభిభూతానం దండస్తత్ర ధృతో మయా. సో ఆ మహాదేవుడైనటువంటి శివుడు అంటూ ఉన్నాడట ఆ బ్రహ్మతో. ఏమంటున్నాడు ఆయన బ్రహ్మతో, ఓ జనక బ్రహ్మదేవా. ఎందుకంటే మరి ఆ బ్రహ్మ ఇక్కడ శివుడుకి జనకుడుగా చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక ఆయనని మర్యాదపూర్వకంగా ఆయన అప్పుడు తనకు అంటే శివుడిని బ్రహ్మదేవుడు చాలా సంతృప్తి పరిచే విధంగా కీర్తించినటువంటిది. ఆయన మూలమైనటువంటి ఆ విష్ణు భగవాన్ని తత్వాన్ని గురించి కూడా ఆయన కీర్తిస్తూ ఉంటాడు. ఆ విధంగా కీర్తించినటువంటి ఆ ప్రార్థనలకు సంపూర్ణంగా ప్రసన్నుడైనటువంటి పరమశివుడు బ్రహ్మతో అంటూ ఉన్నాడట, ఓ జనక బ్రహ్మదేవా, దేవతలు కావించిన అపరాధములను నేను పట్టించుకొనను. ఇక్కడ అగం అంటే అపరాధాలు. సో నా అగం, ఆ అపరాధాలను నేను పట్టించుకోవడం లేదు. ఎందుకంటే ఇక్కడ చెప్తున్నారు, దేవతలు కావించినటువంటి అపరాధములను నేను పట్టించుకొనను. ఎందుకంటే వారు ఇక్కడ చెప్తున్నారు, బాలానాం, వారు చిన్న పిల్లల మాదిరిగా, అంటే ఒక రకంగా చెప్తే ఈ భౌతిక జగత్తులో ఉండేటువంటి వారందరికీ కూడా మనకి అంటే ఈ భౌతిక జగత్తులో ఆది దంపతులుగా శివపార్వతులు చెప్పబడేటువంటిది. సో కనుక మిగిలిన వాళ్ళందరూ కూడా ఆ బ్రహ్మదేవుడు తప్ప వీళ్ళందరూ కూడా దాదాపుగా ఆయనకి పిల్లల లాంటి వారుగానే భావిస్తూ ఉంటారు. సో కనుకనే ఆయన అంటున్నాడు, బాలానాం, వాళ్ళంతా కూడా బాల్యోచిత స్వభావులైనటువంటి వారు, చిన్నపిల్లల స్వభావాన్ని కలిగినటువంటి వారు. మరి చిన్నపిల్లల స్వభావాలు సాధారణంగా ఆ వివేకము అనేటువంటిది తక్కువగా ఉంటుంది. సో కనుక చిన్నపిల్లల స్వభావం కలిగినటువంటి అవివేకులు వాళ్ళు. కాబట్టి వారి యొక్క అపరాధములను నేను తీవ్రంగా భావించుటలేదు. సో ఇక్కడ నా అనుచింతయే, నేను వాటిని అంతగా భావించటం లేదు. ఎందుకంటే దేవ మాయాభిభూతానాం అంటూ చెప్తున్నటువంటి ఆ భగవాను యొక్క బాహ్య శక్తి. ఎందుకంటే భగవాను యొక్క అనేక రకమైనటువంటి శక్తులలో 3 రకాలైనటువంటి శక్తులుగా మనం చెప్తూ ఉంటుంటాం కదా. మనకి రూపగోస్వాముల వారు కూడా ఇచ్చినటువంటి బాహ్య శక్తి, తటస్థ శక్తి, ఆంతరిక శక్తి. సో బాహ్య శక్తినే మాయా శక్తిగాను, ఆంతరిక శక్తిని దైవీ శక్తి లేదా ఆధ్యాత్మిక శక్తిగా చెప్తాము. ఇక తటస్థ శక్తి అనేటువంటిది జీవస్వరూపుల యొక్క శక్తిగా చెప్తాం, జీవుల యొక్క భావం. సో కనుకనే ఈ జీవులు తటస్థ శక్తిగా, భగవంతుని యొక్క తటస్థ శక్తిగా ఉన్నటువంటి ఈ జీవులు ఆ భగవంతుని యొక్క ఆ మాయాశక్తి చేత, బాహ్య శక్తి చేత ప్రభావితులై ఈ జనన మరణ చక్రాలలో భేద దృష్టిని కలిగి సత్వ రజో తమో గుణాలలో, అంటే రజో తమో గుణాలతో కూడిన సత్వగుణం, భౌతిక జగత్తులో ఉండేటువంటి మాయా త్రిగుణమయమైనటువంటి సత్వగుణము అంటే కొంత రజో తమో గుణాలతో కూడి ఉన్నటువంటిది. అందుకనే త్రిగుణాతీతులు కావాలి అని చెప్తారు ఆధ్యాత్మికమైనటువంటి విషయాలు. సో కనుకనే ఇక్కడ మరి ఆ దేవతలు వీళ్ళందరూ కూడా ఆ భగవంతుని యొక్క బాహ్య శక్తి. ఎందుకంటే
తటస్థ శక్తిగా ఉన్నటువంటి జీవస్వరూపులు అందరూ కూడా, జీవతత్వాలన్నీ కూడా ఆ భగవంతుని యొక్క బాహ్య శక్తితోనో లేదా ఆంతరిక శక్తితో ఏదో ఒక శక్తి ప్రభావంతోనే ఉంటూ ఉంటారు. సో బాహ్య శక్తి ప్రభావితంతో ఉన్నప్పుడు బద్ధజీవులమై ఈ జనన మరణ చక్రాలలో నిరంతరము భేద దృష్టిని కలిగి కామ్యకర్మ రతులై జీవనం కొనసాగిస్తూ ఉండేటువంటిది. ఎవడైతే భగవంతుని యొక్క ఆంతరింగిక శక్తి, ఆహ్లాదిని శక్తిగా చెప్తాం రాధామా, ఆ విధంగా ఆంతరింగిక శక్తిని ఆశ్రయించినటువంటి వాళ్ళు, అదే భగవంతుడు కూడా చెప్తాడు దైవీహేష గుణమయి అంటూ చెప్పినటువంటి మమ మాయ దురత్యయ అంటూ చెప్తారు అక్కడ కదా. సో ఆయన యొక్క బాహ్య శక్తిని దాటడం అనేది సాధారణులకు సాధ్యం కాదు. కానీ ఆయనను ఆశ్రయించినటువంటి వాళ్ళు దానిని సులభంగానే దాటగలుగుతారు. సో కనుక ఆయన యొక్క ఆంతరింగిక శక్తిని ఆశ్రయించినటువంటి వాళ్ళు, అంటే భక్తి భావనాన్ని, భక్తియుత సేవలో నిమగ్నమైనటువంటి వారు, ఆ భక్తియుత సేవను అభ్యాసం చేస్తూ ఉన్నటువంటి వారు క్రమక్రమంగా ఎప్పుడైతే ఆయన యొక్క దైవీమాయ కదా, సో అక్కడ ఉన్నటువంటి ఆ బాహ్య మాయ ఆధ్యాత్మిక శక్తి ఏదైతే ఉందో ఆయన్ని ఆశ్రయించి ఆయనకు శరణాగతులైనట్లయితే సులభంగానే దాటగలుగుతారు. సో కనుక ఇక్కడ శివుడు వారిని దేవతలను ఎలా కలుస్తూ ఉన్నారంటే ఆ భగవంతుని యొక్క బాహ్య శక్తి చేత మోహితులైనటువంటి వారు కాబట్టి వారు నా ఎడ చేసినటువంటి అపరాధమును నేను పెద్దగా పట్టించుకోవడం లేదు, నేను దానిని అంతగా భావించడం లేదు, నేను అంటే తీవ్రంగా భావించడం లేదు. అపరాధాలు జరిగినాయి, భావించాడు కనుకనే అక్కడ శిక్ష జరిగింది, కానీ నేను తీవ్రంగా భావించడం లేదు. ఎందుకు నేను వారిని అంటే శిక్షించాను అంటే మరి వారిని నేను సరిదిద్దడానికి అని చెప్తున్నాను. దండ సత్ర ధృతోమయా, నాచే వాళ్ళు శిక్షించబడ్డారు అంటే వారిని సరిదిద్దడానికే. అందుకే శ్రీల ప్రభుపాదులు వారు ఇక్కడ మనకు చెప్తున్నారు శిక్షలు 2 రకాలుగా ఉంటవి అని చెప్తుంటున్నారు. ఒకటి శత్రువుల మధ్య ఉండేటువంటి శిక్షలుగా, ఎందుకంటే రాజుల మధ్య యుద్ధం జరిగి ఒకసారి రాజు ఇంకొక రాజుతో యుద్ధం చేసి అంటే శత్రువుగా భావించి యుద్ధం చేయడం జరుగుతూ ఉంటుంది. శత్రు రాజ్యాలపైన దండన జరిగినప్పుడు ఆ ఓడిపోయినటువంటి వాడికి శిక్షలు విధిస్తూ ఉంటారు. ఎంత కఠినంగా ఉంటాయో చూస్తాం. ఒక్కోసారి మరణదండన ఉంటుంది, అతని రాజ్యంలో ఉండే సంపదలన్నీ కొల్లగొడుతూ ఉంటారు, స్త్రీలను తీసుకొచ్చుకుని చాలా విపరీతమైనటువంటి శిక్షలుగా ఉండేటువంటి. సో ఇక్కడ మరి ఆ రెండిట్లో అంటే శత్రుభావంతో నేను చూసిన శిక్ష కాదు వారికి వేస్తూ ఉన్నది అని చెప్పి, అందుకే ఇక్కడ శ్రీల ప్రపాదులు వారు చెప్తున్నారు ఉండేటువంటి శిక్షల్లో 2 రకాలు. శత్రువు విజయం సాధించినటువంటి వాడు, ఎందుకంటే ఇక్కడ శివుడు విజయమే సాధించాడు వాస్తవానికి అక్కడ దక్షయజ్ఞ భగ్నంలో. మరి అయినా అది అక్కడ విధించబడినటువంటి శిక్ష ఒక శత్రువుకు విధించినటువంటి శిక్ష కాదు నాది అని చెప్తున్నాను. ఎలాంటి శిక్ష అంటే కుటుంబ వ్యవస్థలో పిల్లల్ని సరిదిద్దడానికి తల్లిదండ్రులు ఏ విధంగా అయితే తన పిల్లల్ని శిక్షిస్తూ ఉంటారు, అంత మాత్రాన పిల్లలు తల్లిదండ్రులకు శత్రువులు కాదు, వారి యొక్క మంచి కొరకే. మరి ఎందుకు మరి ఇక్కడ వారు అనుసరిస్తూ ఉన్నటువంటిది సరైనటువంటి మార్గము కాదు కనుక మరి అలాగే వదిలేస్తే దండించవలసినటువంటి తల్లిదండ్రులే పిల్లలను సక్రమమైనటువంటి మార్గంలో నడపకపోతే తదుపరి వాళ్ళు జీవితంలో ఎన్నో కష్టాలను అనుభవించవలసి వస్తుంది. సో కనుకనే మరి దండించవలసినటువంటి స్థాయిలో ఉన్నటువంటి శివుడు అంటే తన యొక్క పెద్దరికాన్ని, తన గౌరవాన్ని ఆయన చూస్తూ ఇక్కడ, అందుకే వారు చేస్తూ ఉన్నటువంటి తప్పులను తెలుసుకోవడానికి. అంతే కదా, చిన్నపిల్లలు ఏదైనా చేస్తూ ఉన్నప్పుడు వారిని మనం సరిగా చెప్పలేదనుకోండి, ముందు చెప్పి చూస్తాం కదా. సో చెప్పి చూసినప్పుడు అదేగా సతీదేవి అక్కడికి వెళ్ళింది కూడా అదే చెప్పి చూడడానికి. చెప్పినా కూడా వినలేదనుకోండి పిల్లలు, ఏం చేస్తాము, కొంచెం ముందుగా ఇంకా కొంచెం తీవ్ర స్వభావంతో చెప్తాం. ఇంకా వినలేదనుకోండి చేసుకోవడం, ఫిజికల్గా చేసుకోవడం జరుగుతుంది. సో ఇక్కడ కూడా జరిగినటువంటిది అదే. సో బాల్య స్వభావాలు, పిల్లల స్వభావం కలిగినటువంటి వాళ్ళు ఈ జీవ స్వభావాలు భగవంతుని యొక్క మాయాశక్తి చేత భేద దృష్టిని కలిగి కామ్యకర్మ రతులై ఉన్నటువంటి వారై
వారు చేస్తూ ఉన్నటువంటి తప్పులను సరిదిద్దడానికే నేను వారిని దండించాను అని ఇక్కడ చెప్తున్నాను. సో అలాగే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు శివుడి యొక్క స్వభావాన్ని. ఎందుకంటే శివుడు స్వభావరీత్యా గొప్ప భక్తుడు, మహోన్నతమైనటువంటి వైష్ణవుడు. కనుకనే మరి ఆయనను అశుతోషుడు, బోళాశంకరుడు, మనం ఇక్కడ ఇటువైపు ఎక్కువగా బోళాశంకరుడు అంటున్నాం. సో కనుకనే ఆయనకి ఆశుతోషుడు. ఎంత ఆశు అంటే వెంటనే, శీఘ్రం. ఆశు కవిత్వాల్లో కూడా చెప్తుంటారు, వెంటనే ఒకరి తర్వాత చెప్పు. సో ఆశుతోషుడు అంటే వెంటనే సంతోషపడేవాడు అది. సో అందుకే ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో కనుకనే సర్వదా ప్రసన్నుడయ్యే ఉంటుంటాడు. కనుక అతడు అంతగా క్రద్దుడు అంటే ఒక విజేత తన శత్రువులను శిక్షించేంత క్రద్దుడు కాడు శివుడు. గొప్ప వైష్ణవుడు కనుక ఆయన ఆ విధంగా ప్రవర్తించాడు అని చెప్తున్నారు. సో అందుకే ఆయన చెప్పింది కూడా అలాగే ఉంది ఇక్కడ. మరి సాధారణంగా భగవద్గీత ఎందు సాక్షాత్ శ్రీకృష్ణ భగవానుడు చెప్పినటువంటిది, మరి శుద్ధ భక్తులు అనేటువంటి వాడు ఎవడును ఏ జీవుని ఎడ వైరమును శత్రుత్వమును కలిగి ఉండడు, సర్వజీవుల ఎడ మిత్రత్వ భావాన్ని కలిగి ఉంటారు. కనుక ఇక్కడ శివుడు కూడా వారెవరిని కూడా శత్రువులాగా వైరంతోనూ శత్రుత్వ భావంతో చూడట్లేదు. వారి తప్పులను సరిదిద్దడానికే వారిని ఆ విధంగా దండించాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి. సో అంటే ఇక్కడ శివుడు ఒకవేళ ఎవరినైనా దండిస్తూ ఉంటే ఆ దండన వారిని ఉద్ధరించడానికే అని చెప్తున్నారు. ఎలాగైతే తనయుడిని ఒక తండ్రి దండిస్తూ ఉంటాడో, కుమారులకు చెడు మార్గంలో ఉన్నటువంటి పుత్రులను తండ్రి ఏ విధంగా అయితే శిక్షిస్తూ ఉంటాడో అటువంటి శిక్షనే శివుడు విధించేటువంటిది. ఎందుకంటే ఆయన తమో గుణ స్వభావులైనటువంటి ఎన్నెన్నో దుర్మార్గంగా ఉండేటువంటి ప్రవర్తన కలిగినటువంటి వారిలో ఉన్నటువంటి ఏ కొద్ది మంచినైనా గ్రహించేవాడుగా చెప్పబడుతుండే. సతీదేవి కూడా ఆ విషయాన్ని అంత ముందు కూడా చెప్పినటువంటి. సో మరి అటువంటి ఆ శివుడు ఇక్కడ వీరిని దండించారు అంటే, ఎందుకంటే ముఖ్యంగా దేవతలను గురించి మాట్లాడుతున్నారు ఆయన. దేవతలకు అక్కడ ఉన్నటువంటి, వాస్తవానికి దేవతలు అక్కడ శివుడి ఎడ ఎటువంటి అపరాధ భావంతో లేరు. కానీ దక్షుడు తదుపరి ఇంకా కొందరు చేస్తూ ఉన్నటువంటి దాన్ని వాళ్ళు అటు వ్యతిరేకించలేదు కదా. సో కనుక వాస్తవానికి ఇక్కడ దేవతలందరినీ ఆయన ఒక బాలస్వరూపులుగా ఆయన భావించి వారి ఎడ ఎటువంటి అపరాధం లేదు వారితో, వారిని నేను వారికి జరిగినటువంటి వారికి విధించబడినటువంటి శిక్షలన్నీ కూడా వారు సరైన మార్గంలో నడవడానికి విధించినవే అని చెప్తున్నారు. అందుకే ముఖ్యంగా ఇక్కడ శివుడి యొక్క స్వభావాన్ని చెప్తూ ఏ జీవుడు అంటే ముఖ్యంగా దేవతలు కావించినటువంటి అపరాధములు కూడా తీవ్రంగా భావింపబడవు. కనుక మరి భౌతిక జగత్తులో తండ్రి వంటి వాడు, మరి సాధారణంగా పెద్దవాడు, సో తండ్రి వంటి వాడుగా భావిస్తారు. కనుక తండ్రి వంటి వాడు ఆయన ఆ విధంగా వారిని దండించినటువంటిది వారు చేసినటువంటి అపరాధాలను తెలుసుకునే విధంగానే శిక్షించబడినది అంటూ చెప్తున్నారు. ఇంకా ఆయన కొనసాగిస్తూ మిగిలిన వారికి ఏ విధమైనటువంటి శిక్షలు ఎలా ఉన్నవి అనేటువంటిది ఆయన ఇచ్చేటువంటి అంశాలను తదుపరి రేపటి